ކެނެރީގޭ މުޙައްމަދު ނަޝީދުގެ މައްޗަށް ދައުލަތުން ކުރައްވާ ދައުވާތަކުގެ އަޑުއެހުން މިއަދު ބާއްވައިފި. މި ޝަރީއަތް އޮތީ ސަލާމަތީ ފިޔަވަޅުތަކުގެ ތެރޭގަ ދަރުބާރުގޭގަ. މިއަދު ހެނދުނު ޖިނާއީ ކޯޓުން ދަރުބާރުގޭގަ ބޭއްވެވި ޝަރީއަތުގެ މަޖިލީހުގަ ފުރަތަމަ އޮތީ މުޙައްމަދު ނަޝީދުގެ މައްޗަށް ދައުލަތުން ކުރައްވާ ޓެރަރިޒަމްގެ ދައުވާގެ އަޑުއެހުން. ދައުލަތުން ކުރައްވާ ޓެރަރިޒަމްގެ ދައުވާއަށް ޖަވާބުދާރީވުމަށް ދެއްވި ފުރުސަތުގަ މުޙައްމަދު ނަޝީދުގެ ވަކީލް އަލްއުސްތާޛް ޙުސްނުއް ސުޢޫދީ އިއްވެވީ ބަޔާނެއް. އޭނާގެ ބަޔާނުގަ މި ޝަރީއަތަކީ ޤާނޫނީ އެއްވެސް ބިންގަލެއްގެ މަތީގަ ކުރިއަށްދާ ޝަރީއަތެއް ނޫންކަމަށާ، ޝަރީއަތް ކުރިއަށްދަނީ ސިޔާސީ ބޭނުމެއް އޮވެގެން ކަމަށް ބަޔާންކުރި. އަދި މި ޝަރީއަތް އިންސާފުވެރި ގޮތަކަށް ނުގެންދެވޭނެ ކަމަށާ، ޝަރީއަތް ހުއްޓާލާ ދައުވާ އަނބުރާ ގެންދިއުމަށް އެދިވަޑައިގެންނެވި. އަދި ދައުލަތުން ހުށަހަޅުއްވާ ހެކިންނާ ސުވާލު ކުރައްވަން ބޭނުން ކަމަށާ، އަދި ދިފާޢުގަވެސް ހެކިން ހުށަހަޅުއްވަން ބޭނުން ކަމަށް ވިދާޅުވި. މުޙައްމަދު ނަޝީދުގެ ވަކީލް ދެއްކެވި ވާހަކަ ދޮގުކުރައްވަމުން، ދައުލަތުގެ ވަކީލް ދެއްކެވި ވާހަކައިގަ މި މައްސަލާގަ އިތުރަށް ހެކިން ހުށަހަޅުއްވަން ބޭނުންފުޅު ކަމަށް ވިދާޅުވެ، ނުވަ ބޭފުޅެއްގެ ނަން ހުށަހެޅުއްވި. އަދި މި މައްސަލަޔާ ސިޔާސީ ޕާޓީއާ އެއްވެސް ގުޅުމެއް ނެތްކަމަށާ، މި ދައުވާ ކުރެވެނީ ފަރުދީ މައްސަލައެއްގަ މުޙައްމަދު ނަޝީދު ކޮށްފައިވާ ޖިނާއީ ކުށްތަކަކަށް ދައުލަތުން ކުރައްވާ ދައުވާއެއްކަމަށާ، އަދި އެކަމަށް ރާއްޖޭގެ ޤާނޫނު އަސާސީ ހުރަސް ނާޅާކަމަށާ، އެއްވެސް މީހަކީ ޤާނޫނުން އެއްކިބާވެގެންވާނެ މީހެއް ނޫންކަމަށް ވިދާޅުވި. މުޙައްމަދު ނަޝީދުގެ މައްޗަށް ދައުލަތުން ކުރައްވާ ދެވަނަ ދައުވާ ކަމަށްވާ، ދައުލަތާ އިދިކޮޅު އަމަލެއް ހިންގަން އުޅުމުގެ މައްސަލާގެ އެންމެ ފަހު ދުވަހު ނުނިމި އޮތް ވީޑިއޯ ޕްރެޒެންޓޭޝަން ހުށަހެޅުމަށް ފުރުސަތު މިއަދު ދެއްވި. ވީޑިއޯ ޕްރެޒެންޓޭޝަން ނިންމަވާލެއްވުމަށްފަހު ޖަވާބު ދެއްވުމަށް ދެއްވި ފުރުސަތުގަ މުޙައްމަދު ނަޝީދުގެ ވަކީލް އިއްވެވީ ފުރަތަމަ ދައުވާގަ ވެސް އިއްވެވި ބަޔާން. ނަމަވެސް ދައުލަތުން ހުށަހެޅުއްވި ވީޑިއޯ ޕްރެޒެންޓޭޝަންގެ އަސްލު ބޭނުން ކަމަށާ އަދި ހެކިންނާ ސުވާލު ކުރަން ބޭނުން ކަމަށް މުޙައްމަދު ނަޝީދުގެ ވަކީލް ވިދާޅުވި. ޝަރީއަތް ކުރުމަށް މިހާރު ހެދިފައިވާ ޤަވާއިދުތަކާ ބެހޭގޮތުންނާ، މުޙައްމަދު ނަޝީދުގެ މައްޗަށް ދައުލަތުން ހުށަހަޅުއްވާ ދައުވާތަކުގެ އަޑުއެހުމަށް މިއަދު ބޭއްވުނު ޝަރީއަތުގެ މަޖިލީހާ ބެހޭގޮތުން މިނިސްޓްރީ އޮފް ޖަސްޓިސްގެ ޑެޕިއުޓީ ޑިރެކްޓަރ ލީގަލް އެފެއާޒް އަލްއުސްތާޛާ ޢާއިޝާ ސުޖޫން މުޙައްމަދު މަޢުލޫމާތު ދެއްވި. ޝަރީއަތް ކުރުމުގަ ބަލާ ހުރޭ ދެން ވަރަށް ބައިވަރު އުސޫލުތަކެއް. ދެން އާންމުންނަށް އިނގެން މުހިއްމު ކަންނޭނގެ ޖިނާއީ މައްސަލަތަކުގެ ޝަރީއަތް ހިނގާއިރު، ހުރޭކަން ވަކި ގަވާއިދުތަކެއް ހެދިފަ. މިގޮތުން ޖިނާއީ މައްސަލަތަކުގެ ޝަރީއަތް ހިންގުމާ ބެހޭ ގަވާއިދު ކިޔާ ގަވާއިދެއް އޮވޭ. އޭގަ ހަމަ ވަރަށް މި ސަރީހަކަށް އޮވޭ ދައުވާ ލިބޭ ފަރާތަށް ލިބޭ ހައްޤުތައް. އޭގެ ތެރޭގަ ދައުވާ މި ފުރަތަމަ އަޑުއެހުމަށް ފުރަތަމަ ކޯޓަށް ހާޒިރު ކުރެވުމުން އިންކާރު ކުރުމުގެ ހައްގު ނޫނީ ދައުވާ އެއްބަސްވުމުގެ ހައްގު، ދެން ނޫންކަމުގަ ވަންޏާ ވަކީލަކު ބޭނުންފުޅު ނަމަ ވަކީލަކު ހޯދަން ފުރުސަތު ދިނުން. ދެން ކުރިއާ އަޅާ ބަލާއިރު މިހާރު އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ މީގެ އިތުރުން މިހާރު އެހާ ބޮޑަށް އޮންނަނީ އިއުތިރާފްގެ މައްޗަކަށް ނޫން ބިނާވެފަ. މިހާރު ސްޓެޓިސްޓިކްސްއަށް ބަލާލާއިރު، 80% މި އޮންނަނީ އިއުތިރާފްގެ މައްޗަކަށް ނޫން، ހެއްކާ ޤަރީނާގެ މައްޗަށް. ދެން ހެއްކާ ޤަރީނާ ދެންނެވިޔަސް މީގެ ތެރޭގަ ހިމެނޭ މިހާރު މިސާލަކަށް މަސްތުވާތަކެތީގެ މައްސަލަ ކަމުގަ ވަންޏާ ކުޑަކަމުދާ އެއްޗެހި ޓެސްޓް ކުރުން، ދެން ނޫނީ ފިންގަރ ޕްރިންޓިން، ދެން ފޮޓޯ، ފިލްމް، މިކަހަލަ އެއްޗެހި ހިމެނޭ. މުޅިން އިއުތިރާފްގެ މައްޗަށް ކުރިޔާ ޚިލާފަށް މިހާރު އިއުތިރާފްގެ މައްޗަކަށް ނޫން އެހާ ބޮޑަށް ބިނާވެފަ މި. މިހާރު ހިނގަމުންދާ ކަލޫރު ކެނެރީގެ މުޙައްމަދު ނަޝީދުގެ ޝަރީއަތް ވެސް ހިނގަމުންދާނީ މި ގަވާއިދުގެ ދަށުންތޯ؟ މި ހަމަޖެހިފަ ހުންނަ އުސޫލުތަކުގެ މަތިން އެ ޝަރީއަތުގެ ކަންތައްތައް ހިނގަމުންދާނީ. ވަކި ފަރާތަކަށް ވީތީ ތަފާތު ކުރުމެއް ނޯންނާނެ. މިހާރު މިއަދު ޝަރީއަތުގަ ވެސް އަނެއް އެވިޑެންސް ނޫނީ ހެއްކާ ޤަރީނާ ހުށަހެޅިފަވޭ. ދެން މިހާރު މައްސަލަ ގޮއްސަ އިން ހިސާބަކީ ދައުލަތާ އިދިކޮޅު އަމަލު ހިންގުމުގެ މައްސަލާގަ އަނެއް ދައުލަތުން ހުށަހަޅުއްވަން ބޭނުންފުޅުވާ ހުރިހާ ހެއްކެއް ހުށަހަޅުއްވާފަ، ދައުވާ ލިބޭ ފަރާތުން އެކަންތައް އިތުރަށް ބައްލަވަން ބޭނުންފުޅުވާތީ އެކަމަށް ފުރުސަތު ދެއްވާފަ. ދެން ޓެރަރިޒަމް މައްސަލާގަ ވެފައިވާ ގޮތަކީ ހަމަ ދައުލަތުގެ ހުރިހާ ހެކިތައް ހުށަހަޅާ ނިމިފަ، ދައުވާ ލިބޭ ފަރާތުން އިތުރަށް ދައުލަތުން ހުށަހެޅި ހެއްކާ ގުޅިގެން އިތުރަށް ހެކި ހުށަހަޅަން ބޭނުންފުޅުވާތީ އެ ފުރުސަތު ދެވިފަ. މޯލްޑިވްސް ޕޮލިސް ސަރވިސްއިން ހާމަކުރައްވާފައިވާ ގޮތުގަ، މިއަދު ދަރުބާރުގޭގަ ޝަރީއަތް ހިނގަމުންދިޔަ ވަގުތު ބައެއް ފަރާތްތަކުން ދަރުބާރުގޭ ހިމެނޭ ސަރަހައްދުގަ ފުލުހުން ވަނުން މަނާކޮށްފައިވާ ސަރަހައްދުތަކުގެ ތެރެއަށް އަމީނީމަގުގެ ސްޓެލްކޯއާ ދިމާއަށް ގަދަކަމުން ވަންނަން އުޅެ، އެ ސަރަހައްދުގަ ހަމަނުޖެހުން އުފެއްދުމަށް މަސައްކަތްކޮށްފައިވޭ. އެ ހިސާބަށް އެއްވި ބައެއް ފަރާތްތަކުން އަޑުގަދަކޮށް ހަޅޭއްލަވާ، ހަމަނުޖެހުން އުފެއްދުމަށް މަސައްކަތްކޮށް އަދި އެމީހުންގެ އަމަލުތައް ހުރިގޮތުން އެ ސަރަހައްދުގެ އަމަން އަމާންކަން ގެއްލޭ ހިސާބަށް ކަންތައް ދިޔުމުން އެ ހިސާބުން މީހުން ފަހަތަށް ޖައްސާ ފޮނުވާލައިފައިވާ ކަމަށް ފުލުހުން ހާމަކޮށްފައިވޭ. އެ ހިސާބުގަ ތިބި މީހުން ފަހަތަށް ޖައްސާ ފޮނުވާލާ، އެ ސަރަހައްދުގަ ސުލްހަ މަސަލަސް ޤާއިމްކުރުމަށް ފުލުހުން ކުރި މަސައްކަތަށް ހުރަސްއެޅޭނެހެން އަމަލުތައް ބެހެއްޓި 15 މީހަކު އެވަގުތު ފުލުހުންގެ ބެލުމުގެ ދަށަށް ގެންނަން ޖެހިފައިވާ ކަމަށްވެސް އެފަރާތުން ޚަބަރު ދެއްވާ. މި ހަމަނުޖެހުން ކޮންޓްރޯލް ކުރުމަށް ފުލުހުން އެއްވެސް ވަރަކަށް ޓިއަރ ގޭސް، ޕެޕަރ ސްޕްރޭ ފަދަ އެއްޗެއް ބޭނުންކޮށްފަ ނުވާކަމަށް މޯލްޑިވްސް ޕޮލިސް ސަރވިސްއިން ހާމަކުރައްވާފައިވޭ. ގަލޮޅު ކެނެރީގޭ މުޙައްމަދު ނަޝީދުގެ މައްޗަށް ދައުލަތުން ކުރައްވާ ޓެރަރިޒަމްގެ ދައުވާގެ އަޑުއެހުން ދެން އޮންނާނީ ޖޫން 18 ވަނަ ދުވަހު. އަދި ދައުލަތާ އިދިކޮޅު އަމަލެއް ހިންގަން އުޅުނު ކަމުގެ ދައުވާގެ އަޑުއެހުން އޮންނާނީ ޖޫން 4 ވަނަ ދުވަހު. ޝަރީއަތުގެ މަޖިލީސް ހިނގަމުންދިޔަ ދަރުބާރުގޭ ފާށަނާ މާލަމުން މޫސާ ވަސީމް، ޓެލެވިޒަން މޯލްޑިވްސް. ވޭތުވެދިޔަ ހަފްތާއެއްހާ ދުވަހުގެ ތެރޭގަ މާލެއާ އަތޮޅުތަކުގަ ވައިރަލް ފީވާއާ އަރިދަފުސް ރޯގާ އާއްމުކޮށް ފެންނަމުންދާ ވަރަށްވުރެ ގިނައިން ފެންނަމުންދާ ކަމަށް ޑިޕާޓްމަންޓް އޮފް ޕަބްލިކް ހެލްތުން ހާމަކުރައްވައިފި. އެހެންކަމުން މި ރޯގާއިން ރައްކާތެރިވުމުގެ ފިޔަވަޅުތައް އެޅުމަށް ސަމާލުކަން ދެއްވުމަށް ޕަބްލިކް ހެލްތުން އިލްތިމާސް ކުރައްވާ. ރާއްޖޭގަ ވައިރަލް ފީވާ އިތުރުވަމުންދާތީ، މިހުމުން ރައްކާތެރިވުމުގެ ގޮތުން Hearings of charges posed by the government on Mohammad Nasheed of Galolu Kenerige were held this morning. First was the hearing on charges of terrorism by Mohammad Nasheed. The lawyer of Mohammad Nasheed, Husna Saud, spoke at the trial as his defendant. Speaking on behalf of Nasheed, his lawyer said that he would like to question witnesses brought forward by the state and he would want the opportunity for witnesses from Nasheed's side. Responding to the defendant's statement, the judge stated that the claims of the defendant had no connection with the charges and gave time for a second statement. Mohammad Nasheed also spoke at the hearing. This was followed by the statement of the state. The state attorney brought forward nine witnesses to defend the state's claims. As of the charge against Nasheed for crimes against the state, a video presentation that was not shown during the previous hearing was made. As from the defendant's side, Nasheed's lawyer responded with the previous statement from his side, which said that charges against Nasheed by the government are not considered valid. Deputy Director, Legal Affairs of the Ministry of Justice, Aisha Sujoon Mohammed, gave further details about the progress of today's hearing and procedures adopted in carrying out trials. ޝަރީއަތް ކުރުމުގަ We have procedures to follow in court hearings. It's important to know that judicial court hearings follow a written procedure known as Rules of Judicial Court Hearings. In that, it's clearly mentioned the rights of the defendant, like rejecting the court hearing or appointing a lawyer to defend the case. Unlike before, now 80% of the system depends on proof and evidence. For example, in drug cases, urine tests, fingerprinting, photos and films are used as evidence. މިހާރު ހިނގަމުންދާ Were today's hearings carried out as per these procedures? މި ހަމަޖެހިފަ ހުންނަ އުސޫލުތަކުގެ މަތިން Court hearings will follow according to the procedures. There won't be any discrimination to any person. In today's court hearing also, evidence were presented. In both the sedition and terrorism charges, the government presented evidence and proof, but the defendant requested for more time to present extra evidence. Work is underway to